মাত মারমু, ওখানে ডাইরেক্ট রোগ ছিঁড়ি ফেলে। ও না, না, বাজারো যে আইছো, টেকা আনছো নি? ও আমার হালা রে, বুঝে যা তোর পকেট থাকি গরু কিনিলিমু। ইখান অকল বেজালি গরু, তুমারে কইছি গাঁও থাকি লই গরু, বালা গরু মিললো অনে। এই, ইখান কিতা শহরর বাজার পাইছত নি? ইখান শালিটিকর গেরামর বাজার, বুঝছত নি? ইখানো বেজালি গরু খুব কম আছে। ইখানো ইন্ডিয়া কান্দাত, অকল বেজালি গরু দৌড়াইয়া লামে। ওনো বলে বেজালি গরু। এই যা, যা, তুই নাইলে মাঠর কথাত নাম লিখিলিম, যা। হরি যা। বিয়ামলর বিয়ামল কুনানো। দেখছস নি রে দীপক, নানা নাতি বাজারো গেছে। চল আজকে একটা মজা দেখাইলে। ওই, 10র গরু 20-এ লইবি। ওই, ওই, চল। ও নানা ভাই, নিছি গরু, যে সুন্দর গরু। আমি একটু ডরে গেছি, ওই ডুস মারি দিল না। নানা, ওগু কিতা? ওগু কিতা? ইগু খাই না রে, ইগু খাই না, ইগু খাই না, তুই যে ফাইলিছি, ফাইলিছি কই রে? ওগু দেখলে নি কিতা? ও দেখলে নি খাল গেছে কি? ও দেখলে নি কান কাটা? ইটা গরু দিলে অইতো না, বুঝছস নি? ইটা অইছে টেকা নষ্ট। গরু দিতে অইবো সাই সুন্দর, চামড়া ভালা অইতে অইবো, গরুর বেমার আজার আছে কি না, সব দেখতে অইবো। মনে কররায় নি গাঁওর বাজারো ডাক্তার নাই, তুমি হাউক মারি দেখবায় কই আলি ডাক্তার আইয়া বলে, ফাইলিছি, ফাইলিছি মারাইরা। শালিটিকর কোনো ফোকাইন দিছে নি। ভাই, আমি ওটা লাল গরু করে। আমারে ফাইলিছি, যদি বাচ্চারা বলতে পারলেন তো আগুও গোসাইলি। লাল গরু পাইছি বা। পাইছি একটু। দেখছত নি গরুর পিঠির মাঝে কি গুটে একটা? খাল বাকল গেছে কি দেখছত নি? কান কাটা দেখছত নি? ইটা গরু কুরবানি দেওয়া মানে টেকা বেকার ফালানি। গরু কুরবানি দিতে অইবো, স্বয় সম্পূর্ণ সুস্থ গরু দিতে অইবো, তেউ গিয়া তুমার কুরবানি অইবো। আর ই বাজারো জোড়ার জোড়ার ডাক্তার অকল আইবো, বুঝছস নি? হ্যাঁ? আসলে নানা, আমি জানি না কুরবানির যে একবারে ফ্রেশ সুন্দর গরু অইতে অয়, কিন্তু আজকে বুঝলাম নানা, তুমি যে আমারে কইলা এত সুন্দর গরু লাগে। আসলে চলো নানা, বাজারর ভিতরে আমরা অখন বুঝছো নি? জি অয় নানা। আসলে তো গুটালা খাল যাবাই গোসাইয়ে। অখন আটো নাইলে বাটপারে বেলিলে। উঠবো। আর নানা, বাজারো কে সুন্দর আর বাজার সুন্দর মারিস না, আর। ও যে গরুটা খুব সুন্দর আছে, ও গুদি নানারে মজা দেখানি যাইবো। তুমি মাতিলা ভাইর লগে। কিলা কিতা? ওটা চাই না, আপনার লগে একটা চুক্তি করি দিই। আপনে গরুটা দেখউক্কা, গরুটা আপনার পছন্দ অইছে নি? আমি একবারে কইলিমু, আপনে গরুটা দেখউক্কা, আপনার পছন্দ অইছে নি? জি, পছন্দ অইছে। কত বেচতা? গরুর দাম চলের আমার, আপনে একবারে পাইলিবা 80,000 টেকা। জি। আপনে আমারে 80,000 দিয়া যত পাইবা বলুন, আপনারা নিবা। বললা ফিটিং আমরা দিমু। ঠিক আছে। আপনে 80,000 পাইবা। ঠিক আছে, ঠিক আছে, ঠিক আছে। ঠিক আছে। আমরা আনরাম কাস্টমার। ঠিক আছে। ভাই লোকের তো শেষ অইছে। চল, আমরা আই। তো জাগাত খাড়া তখন যাবো। আমরা আইরাম কাস্টমার নিয়া। ঠিক আছে। খালা, খুব সুন্দর না নি? খালা আর দোলা দিকে তুই তে, আমরা ফোন পরিষ্কার আছে নি, ওটা দে। আর গুনে খাইছি নি কোনো ভাই, ওটা দে। একটা নি বাজার, ওর আগে দিয়া, আমি দেখবো। ওলা লাইট, OLA তামা মার। বেশি না। আর তো তোমরা না কেন? না ঘুমাই গেল বে। না ঘুমাইছে না, ঘুমাইছে না। তোমার ভাই স্যার। পরিষ্কার করে। বিশালে তোমার ভাই স্যার। দেখো কি গরু? পরিষ্কার আছে নি বে? আছে তো, পরিষ্কার লাগে। ওই যে ইগুর বগলে দিকে তো গেছে। ইগু ইতে না। ও ভাই। না, না, না। ইগে কিতা দাঁত ব্রাশ করছে নাকি? না রে। ইগেও রইছে দতের। ইনো একটা তেরফাল দেওয়ার দরকার আছিল, বুঝছস নি? মনে কয় শর্ট পড়ে গেছে বাচ্চা। না, লাগে নি ব্রাশ করছে না। ওই দেখলে নি? হ্যাঁ, বাপ কা বেটা সিপাহী কে গুড়া। होता रे, होता। যাবে, হামাই দিবে। ওই, যদি মুরকর মার। এই আলিয়া তাকো, আলিয়া তাকো। ও না, না, কত এই। মোটা বলদ। বলদ না, আমি একটু দেখা। ইয়া। দেখো তো। ভাই, 85 হইছে নি? না কিতা? ভাই, পারা যায় না, 85-এ পারা যায় না। ভালা করি দেখউক্কা, আমরা যাইয়া 85-এ পারা যায় না। চিন্তা করিয়া দেখো। 85। ইয়ার যাইয়া। না রে। না। কাস্টমার। 85। 85। ঠিক আছে, 85 গরু খারাপ না। মাংস কয় মন মিলবো? ও, ইনি মিলি দিব। আর মাংস দিয়ে কিতা করতাম? আল্লাহর বাস্তে দিতাম, ঠিক আছে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতুহু। গেলাম। আচ্ছা, গরু কিতা আপনার? জি। তে কত বেচতা ওস্তা? 85 দাম আছে। জি। আপনে বাড়িয়ে নেউক্কা বাকি। 85 দাম অইছে, বাড়িয়ে নিতাম। করিয়া তা হলাত মার। ও ভাই, ভালা লাগে। এই, আমার কাছে তুমি টেকা আছে। তুমি লাস্টে নু শর্ট পড়ি যাব। এই দলাল বা, এই দলাল, বানাও। দিছি না। যে পাঞ্জাবি পিন্দে আইছি, ও টেকা আলা। কি ওর টেকা? হুদা বাজারো চক্কর দেওয়া। আর কম, আর কম অয় না। জি না, কম পারা যায় না। আর কিতা করবা? যাইগি। ফ্রেশ অইছিল গরু, কুনু খাল বাকল নাই, দেখলে লাইরি দোলা আর ভাই লাল। পুরো সুন্দর গরু আছে। যাই, ভাই সাহেব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হায় রে কপাল, দালালের কথা হুনিয়া গরুগুন তো আইজকে বেচতাম পারলাম না রে। যুদি দালালর কথা হুনতাম না, তে আইজকে গরুগুন বেচতাম পারতাম। তবে সাদেক, গরু বাজার ইবার গেছে। গরু বাজারো তো যাইতা কিতা ভাই, বুঝছো নি? গরু বাজারর হালত খুব খারাপ। ওই যে দলাল, দলাল ইগুন তো লাগি বাজার করা যায় না, বুঝছো নি? ইতা একবারে জানে মারিলিরা। হুন রে ভাই, হুন, উপরে মাত। কও। দলাল সারা দুনিয়াইত। অয়। এর লাগি আমরা কুরবানি দিতাম না নি? দিতাম না নি তে বা। তার এক কাম কর, নানা তো গেছইন বাজারো। অয়, অয়। তাইন আউক্কা দেন, তান গরু দেখিয়া আমরা একটা দাম দর করিয়া লই আইমু নে গিয়া, কিতা কর? না, না, এ কত অইলো? অয়, অয়, না, না। নানারটা দেখতা। অয়, অয়। দেখিলেই ভাই, অসুবিধা নাই। দেখিলেই ভাই। ও যে নানা নাতি দেখি খালি আনবে, কিতা বিষয়? মনে কর, রালটিকের বাজার, তারা চা খাইয়া আইতা, গরু। আচ্ছা, তে ডাক দে নানা রে। বলো না, গরু কই যে তুমি দেখি খালি? ভাই রে ভাই, গরুর যে দাম, দাম করছি, 85-র কম দেয় না। আর অখন তো যে অবস্থা, এই যে করোনার লকডাউন টকডাউন গেছে, অর্থনৈতিক যে অবস্থা দেশো চলে, বুঝরায় তো, কে কয় টেকা দি গরু কিনিলিবো? গরু না, না, বুঝছো নি? অখন বর্তমানে কিনতে অইলে 80-90-র কম গরু কিনতে পারবে না। বুঝছি। অয়। তো আমারেও কইছি, ও বেটাও কইছো লাল। ওই, দলাল, দলাল, দলাল। ওই, ওই। ইরে কি টোকা খাইছি রে। আচ্ছা, তে হুনো না, না। তুমি তো লইলায় না, তুমারে বার চাইছিলাম, তুমার দেখা দেখি গরু কিনমু। আর যাও, আমরাও দেখি যাই না, তোরা বাজারো, যদি পাই ওটা লইমু নে। না, পাইলে আরবার দিতে আইতো নি। অইবো। এ রে হুনো। অখন আটি আটি পা পা দৌড়ি দৌড়ি নানা বাড়ি যায়। অয়, অয়। আমি অখন এই আর কি, আর যদি নসিবো থাকে আর পাই, তে রাস্তাঘাট থাকি লইলিমু নে। আর যদি না পাই, তে আরবার যাই। গরুর বদলা খুশি লইয়া আর দিলে কিতা কর? ওই, ইয়া দিলে একটা, আমরা আরবার রাইত যাই, মোর লাখ করতে লাভ আছে। আচ্ছা, দিও কি? আমার বড় ভাইরে লইয়া গেলে। আচ্ছা, ওই, দিও কি? ইয়া যাও, কেন না? আল্লাহর হাওলা যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কাম কর। আমরা চলো যাই গিয়া, আর কিতা করবো? যাই গিয়া। যাই গিয়া।